쳐 있어야 안 줘. 불 밖으로 나가면 금방 얼어 죽어. 윈터 이즈 커밍. 윈터 이즈 커밍. 겨울 캐릭터를 뭐 계속 바꾸나. 이거 뭐야? 귀엽다. 겨울에 강할 것 같은 동물. 수달. 수달이요. 수달 집도 되나? 뭐야 저거? 팔이야? 이거 한 번만 잡아보자. 팔이야? 뭔데? 팔 아닌가 이거? 뭐가 칼이야? 아 저거? 잡을 수 있는데? 무서워. 아, 와 이게 맞네. 아 뜨거. 아니? 폭발이다! 예수는 폭발이다. 안돼. 근데 아니 자꾸 재석 씨랑 같이 나가 떨어지는 거. 아 저 내 근처에 좀 있지 마요. 왜요? 뭐야 나랑 폭탄. 죽었는데. 더 맛있지? 잠깐만 나 꼈어. 잠깐만 누구 너무 나온 거야? 로핀 개봉 대연. 아 여기 떠가지고 따뜻하지. 어디다 쏠까? 이씨. 여기 골고루 하나씩 쏴. 파이어가 있잖아. 맞아 죽은 데 있어 지금. 누구 하나 얼었다. 예, 샷. 얼었다. 근데 녹나? 녹았다. 불 근처 와서. 안 돼. 따뜻해. 따뜻해. 고마워. 계곡이다. 따뜻해. 개고기. 점점 추워지는 중 주변. 뭐야 죽었어. 이들 머리 불탔다. 이겼어. 오. 이게 불닭이라는 거야. 불 대박네. 죽어. 나 시간. 뭐야 갑자기 어디서 나타난 거야? 와! 나이스. 자 2차. 네 일어나. 칼. 계속 안 봐? 아니 피터는 자세가 뭔가 이상한데? 뭐야? 왜 이렇게 잡혀 있지? 에이, 나 재석 씨치. 멈추지 못해. 뭐지? 무슨 소리 나는데? 와. 얼었어. 혼자 난가. 얼어버렸어. 뭐야 나 이겼네.
저 어떻게 했노? 아, 아, 왜 죽지? 근데 왜 자꾸 죽지? 나 왜 그리고 껴가지고 불에 타 죽었어? 어? 아 불에 타서 죽는 것도 있나? 아하 그런 죽음이 있는지 몰랐어. 죽었어. 아 잠깐만 아 안돼 안돼 아 따뜻해 아직 안 죽었어. 오 다시 살아온 비둘기. 지옥에서 살아 돌아왔다. 이게 왜 맞아? 됐다, 이겼다. 뭐야? 둘 다 살았네? 대박. 과연 폭탄 던지기. 슈! 오! 오! 진짜 잘했는데? 저기도 얼었어. 아니 이쪽이 생명력 왜 이렇게 좋아? 이게 닭돌기라는 거지. K 닭돌기다. 이거는 이번에야말로인가? 누구라고? 아이씨 아. 이거 어떻게 올라가? 스페이스바 홈 누르면 되는 거 아니었어? 걸렸나봐, 페이스브랑 스페이스랑 클릭 꾹. 아니 스태미나 떨어져서 아 이거 스태미나 있나? 그리고 이용하게 뭐 하는 거야? 우와. 이럴 때가 아니야 형. 우리끼리 이럴 때가 아니었다니까. 아, 스턴걸 안 돼. 죽어라. 왜야? 누구 남았어? 아 재속시치. 왜? 아니, 나 스턴걸에서 보여주려고 했지. 내가 들고 있는데 저거를? 감전 되잖아. 에에에 안돼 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 안돼. 그거란 어. 너! 어. 그만해. 아, 아, 안 돼. 아, 대현이가 나 죽였어. 게틀링건. 아 개틀린 거 뭐야 근데. 아 우리 말이 이럴 안 때가 나와? 아니야. 이럴 때가 아니라고. 이럴 때가 아니야. 멍청한 자식. 가라 그대로. 안돼 난안돼. 어. 나이스. 나 폭탄 던지자. 봐봐. 뽕! 봐봐! 아, 그렇지. 봤어! 이겼다.
죽을 뻔했네. 꺼. 아 날라갔다. 안 돼. 남았어. 아이고 얼굴이. 어이, 안돼 대현아. 잘못. 나 누가 생선 던졌어? 뷰포인트 바꿀라 하다가 실수로 눌러버렸어. 안돼. 오, 오래 싸운다. 뭐야. 오. 되게 아픈데? 우와. 아! 이게 얼어요? 애플 욕심 부리다가 어? 나야? 안돼 일어나. 헤헤. 네. 내 거야. 무빙? 오지 마. 게틀링건. 게틀링건. 일어나. 여기 세 명에서 치아 한 줌. 거기서 둘이서 놀고 있어. 나 맞고 다니고 있어 지금. 아 잠깐만. 씨. 뜨거. 개사기야. 아, 찜질이 삽 너무 아파. 너무 아파 지금. 오 뭐야? 나이스! 왜 이렇게 잘하는데? 금방 져. 형이랑 같이 있으면 되겠다. 나 죽은 거야? 뭐야 그리고 저다 썼어? 다 죽었다. 아, 삽을 또 들고 왔어? 삽이 진짜 죽대기 비싸다. 삽이 데미지가 너무 아파. 그런 거 주는 거 아니야? 저기 해보든다. 아니 왜 나는 둘이서 같이 들고 다니고 있어 지금? 나 홈런 당했어. 오케이. 아이고야. 아이고 난. 여기 하이. 예술을 꼭 빨리 아! 뭐야 해보 뭐야? 무기 어떻게 써요? 삼파전 대현이 이기면은 끝난다. 대현이 죽여. 오. 오지 마. 살았어. 이걸 사네. 오 이번 진짜 죽었다. 어머. 2파전. 박돌기 대 상어. 애플형 가나? 살았다.
무수한 폭탄 세례. 과연 누가 이길까요? 점점 추워지는 중. 고기. 고기 맞았네. 불 근처로 가야 돼. 뜨거워. 근데 너무 가까이 가면 뜨거웠어 이거. 아, 먼저 얼었는데. 먼저 알았다. 이겼어. 와우. 내가 이겼어. 로빈 이겼다. 내가 이겼어. 야. 공중제비. 아 뜨거, 아 뜨거, 아 뜨거. 개틀링건, 개틀링건. 뭐야 쌍절곤 뭐야? 으아. 놔. 야. 그거 쓰는 거 아니었나? 뭐야? 아, 대열이 빠진 거. 뭐야 여기? 저 쌍절곤. 나 아직 사는 것도 포기이네 그냥. 뭐야 이대로 숨었어 나. 거긴 못 나오지. 나 계속 맞고 사는데. 이런 데서 뭐야? 아 뜨거, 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 아 뜨거. 와 미쳤다. 와. 아, 이게? 미쳤는데 마지막에. 예! 아니, 예! 폭탄 던지고 말이야. 내가 던졌어. 개 잘했는데? 예! 드디어 승리! 아 예! 슬퍼 진짜. 아 이거 폭탄 진짜 잘 던졌다. 혜연이 맞네. 예스. 오. 귀여워. 내가 1등 같다 이러면. 좋았다이. 오 레벨업. 혜연 들어왔어?